행복한 부자 레시피부터 자막을 넣겠습니다. 타임라인에 빈 공간, 이제 영상 있는 부분 말고 빈 공간을 클릭을 하시고요. 단축키 키를 누르시고 이 부분에서 제가 행복한 부자 레시피 자막을 넣겠습니다. 그러면 여기에 키를 눌러서 이 프로그램 영상 위에 클릭을 하면 이렇게 텍스트를 넣을 수 있는 공간이 생기는. 네네, 여기서 행복한 이 사이즈 표시가 있는데요. 이 사이즈로 이제 크기를 키워볼게요. 마우스로 옆으로 쭉 당기면 크기가 커지고, 왼쪽으로 다시 옮기면 사이즈가 작아집니다. 마우스가 잘 안 보이네요. 이렇게 오른쪽으로 미는 거예요. 그리고 이거는 왼쪽으로 밀면 다시 작아지고. 자, 일단 타임라인에 한번 클릭을 하시고요. 단축키 V를 눌러서 선택 도구로 바꿔주시고요. 그 다음에 얘를 다시 클릭을 하시면 이동을 할 수가 있습니다. 행복한, 더블 클릭을 하시고 상한 부분은 수정을 할 수가 있습니다. 행복한 부자 레시피. 일단 중앙에 놔두시고. 안녕하세요. 행복한 부자 레시피. 자, 행복한 부자 레시피. 자, 여기서 이제 우리가 또 봐야 될 게 음파인데요. 이제 어디서 시작되는지 쯤에서 시작이 되는 것 같아요. 그래서 얘를 중앙에 클릭을 하시고 이쪽으로 당겨주시고. 말하고 같이 나와야 되니까. 네, 말이랑 같이 나와야 되니까 싱크가 이게 맞아야 되거든요. 그렇게 하면 좀 더 눈에 또 재밌게. 그치, 말할 때 딱 넣으면 훨씬 더 강조가 되는 부분이니까. 오케이. 네. 그 다음에 I 플러스 이렇게 되잖아요. 그래서 얘를 중앙에 잡아서 Alt 키 누르시고 올리게 되면은 복사가 됩니다. 얘를 내려서 이쪽으로 들고 내려올게요. 그리고 얘를 더블 클릭을 해서 I 다음 플러스, 네, 이 부분에서 다시 얘를 잡아서 위로 올려야겠죠. 얘가 너무 크네요. 플러스를 만들기 위해서 똑같이 Alt 키 누르고 얘를 클릭해서 여기까지 올리시면 이제 다시 타임라인을 이쪽으로 옮겨서 프로그램의 영상을 클릭을 해서 옆으로 옮겨서 다시 정렬을 할게요. 다시 선택 툴 V 눌러서 I 플러스 중앙으로 정렬을 할게요. H를 눌러서 다시 V를 눌러서 더블 클릭, 이런 수정 키가. 자, 여기서 보시면 같이 복사가 돼서 길이는 똑같은데 위치가 달라가지고 단계별로 계단별로 올라갔네. 네, 얘를 정렬을 하시면 이 짝대기의 끝에 마우스 커서를 놔두게 되면 이렇게 빨간색 모양이 나오죠. 그치. 얘를 이쪽 끝으로, 얘는 이쪽 앞으로, 다시 앞으로 이렇게 정렬을 해주시고요. 다시 우리 저번 시간에 배웠던 거 키보드 C 커트를 클릭 그 다음 다시 V를 눌러서 이렇게 선택을 한 뒤에 델리트 하면 지워져요. 어렵다. 이 영상을 한 번만에 보고 이제 마스터 할 수 없습니다. 대신에 여러 번 볼 수 있는 게 영상이라서 네, 그렇게 공부를 하시면 될 것 같습니다. 알겠다. 그러면 내가 몇 번을 볼게. 그러면 내가 다음에 그 저기 영상 하나 편집해가지고 내가 혼자서 작업하는 거를 한번 배워봐야 되겠다. 그럼 오늘 수업은 여기까지 합니까? 아닙니다. 또 있습니까? 이제 마지막으로 효과음을 넣어야 되는데요. 효과음은 움직임을 효과적으로 보여주기 위한 소리로 이용을 하지만 조금 더 깊게 설명을 드리자면 시청자분과 스크린과의 벽을 깨서 같은 공간에 함께 있게 해주는 것처럼 느끼게 만들어 주기도 합니다. 그래서 시청자분에게 또 다른 즐거움을 줄 수도 있죠. 하지만 그렇다고 해서 너무 많이 들어가게 되면 시청자분에게 거부 반응을 만들 수도 있으니 적당히 들어가는 것이 중요합니다. 효과음은 따로 이제 다운을 받아서 이렇게 정리를 잘 하셔야 돼요. 나중에 또 찾으려고 하면 힘드니까. 저는 효과음이라는 폴더 안에 음악을 넣어놨습니다. 얘를 똑같이 이제 불러오려면 윈도우 창을 열어서 저장되어 있는 음악 파일을 선택을 하셔서 끌고 내려오면 됩니다. 그러면 자동적으로 내려오고요. 여기에 일단 처음 등장하는 거 여기 싱크에 맞춰서 놔두시면 되고요. 그러면 되고 다시 Alt 키 눌러서 복사 놔두시고 그러면 다시 처음부터 재생을 해볼게요. 안녕하세요. 행복한 부자
레시피 바이 플러스 춘희 아줌마입니다. 티거입니다. 이거는 이제 그 영상이 끊기는 거는 이제 컴퓨터 성능에 따라 이런 효과가 나타나는데 이 부분에서 조금은 인내심이 필요합니다. 그래도 우리 회사 컴퓨터는 좀 좋은 편이라서 괜찮은데 예전에 제가 영상 공부할 때는 정말 안 좋은 컴퓨터를 사용했었거든요. 그래서 정말 정신 건강이 많이 해롭다고 느꼈습니다. 인내심으로. 네. 그래서 제가 처음에 코덱 부분에서 얘기를 드렸을 때도 힌트가 좀 있었는데요. 그 부분에서 제가 일부러 조금 낮은 코덱을 사용했거든요. 저렴한 컴퓨터를 샀던 분이더라도 할 수 있도록 그 코덱을 사용했고요. 아, 그러면 그걸 불러오는데 그 컴퓨터 사냥하고도 옷으로 그 연관이 있어? 네네. 영상의 화질에 따라 컴퓨터가 읽는 속도가 있거든요. 그래서 영상 화질이 너무 크게 되면 컴퓨터도 느리고 적당한 영상 화질을 이용을 해서 작업을 하는 게 정말 좋죠. 저는 어떤 건 알아듣고 어떤 거는 못 알아듣고 했는데 아까 교차하고 글자 내려오는 거는 조금 이해가 되는데 효과음에 대해서는 조금 또 한 번 더 저는 또 배워야 되겠더라고요. 어렵지만은 여러 번 영상을 보면 좀 알아듣겠습니다. 그리고 저희 영상을 보시고 댓글을 많이 달아주시더라고요. 댓글을 남겨주시면 좀 더 디테일하게 그리고 알아들을 수 있도록 저를 이해해 돕기 위해서 노력하겠습니다. 오늘은 여기까지 하고요. 다음 시간에는 뭐 한다 했지? 네, 영상을 출력을 해서 유튜브에 올리는 것까지 한번 해보겠습니다. 영상 편집을 다 끝내가지고 출력을 해가지고 영상 그 유튜브에 올리는 것까지 우리 팀장이 해준답니다. 다음 시간에 또 찾아뵙겠습니다. 수고하셨습니다.